কালকে রাইত পড়িলে তো ইফজালর ঈদ, তো আমরা সারা কাইল স্বাধীনতা, না, না, কাইল তো এ পরাধীন অইতো। ঠিক আছে, ও মানে আমরার কি শাসনে দিন যার বুঝবাইবো কাইলকুর বাদে। আইজ তো বড় ফুর্তি করের, কাইল বিয়া। এক সপ্তাহ গেলে বুঝবাইবো বিয়ার বাদে কেমন কিয়া। কিন্তু মোটামুটি কালকের আয়োজন লাগিয়া আজকে আলোচনা চলের, কিভাবে যাবো অইতো না অইতো, কে কটার সময় আইতা না আইতা। তো ইনো লাস্টে গিয়া আমরা অবশ্যই আমরা আব্দুল হকদার যেটা মতামত থাকবো, তাইন যে টাইম দিবা, কারণ বরাক কণ্ঠর মুরব্বী অইলা তাইন, আমরা সব কালকে অউ টাইমেউ আইমু। আর ইনো আমরা সবর মধ্যে আমরার দিলর ভাই কিছু অসুস্থ, কাইল নাও যাইতা পারইন। মান্ডা না, মোটামুটি অসুস্থতা লইয়া যাইবা তাইন। আর অউ চিন পাইবা আপনারা, পরিচয় দিলাই, তাইন অইলা আমরার ইফজাল অভিনেতা যেন, তান একমাত্র বনি জামাই, মানে এক বইনু আর ওই একমাত্র বনি জামাই। আমরা সবর দুলাভাই তাইন। আর ইনো তো প্রায় সবরে চিন নাই, মাঝে মাঝে। ও আইছইন আমরার সাজার ভাই, আর মেহমান আইছইন। তো মোটামুটি ইনো মানে সব আমরা জমিয়া বওয়াত বিরাট বড় ধরনের আলোচনা চলের। যেলা মনে হয় কুনু ভাই প্রাইম মিনিস্টার আইলে আগর দিন যেলা একটা প্রোগ্রাম ইটা কিলা অইতো না অইতো, একটা আলোচনা করইন। ও সেইম ওলা আর আমরা সবে আলোচনা করি আর কাইলকুর ইটা প্রোগ্রামটা কিলা সাকসেস করা যায়। মানে কালকে তো একলা সাকসেস হে অইতো, মাথার বেদনা আমরা ঝাড়াই লইয়া। আর এখন আমরা এন্টিনা মোবাইল নেই। ও, কাসিম আলী সাহেব মাতো। তাইন তো আমরার এই তো বরাক কণ্ঠর অভিনেতা, প্রায় নাটক আপনারা পাইছইন। আমরা শিহাব ভাইয়ে কইলা অনে তুরা কিচ্ছু, তার মন বেশ ভালা না। তাই বন্ধুর বিয়া হিসাবে ফুর্তির লাগি আইছইন, কিন্তু মন বেশ ভালা না। কারণ কিতা? কারণ ইটা কিন্তু কওয়া যার না, ভিউয়ার্সে। কারণ ইনো বাঙ্গাল। কারণ আমি থুড়া বিস্তারিত কই, কারণ বন্ধু ওভারটেক করি লিছে। এখন মনর দুঃখ কইবার জাগা নাই, মনর দুঃখ মনো লাগিয়া শান্তি পাইতা নাই। করতেই পারে গেছে গিয়া। কালকে আমরা ইফজাল ভাইর স্বাধীনতা বা বহুত কিছু, মানে বহুত বড় একটা দিন, কিন্তু হে খুব খুশি আছে। এক সপ্তাহ থাকি খুব খুশি করে, খুশি করার কথাও, বুঝছো নি? আর আমরা সব যাইতাম খুশি করিয়া, আর হে এখনো আসে, বুঝছো নি? টেনশন কেউ লইবে না। ব্যাপার অইছে, কান্দিবার আগে মানষে আসেন। ওই না রে, আসিলে কান্দিতে হবে। তখন আসে বাদে কান্দিব। তেজপুৰ, মই আফজলৰ বিয়াৰ কাৰণে তেজপুৰৰ পৰা আহিছোঁ আৰু তাৰ বিয়াখন যাতে ভালে ভালে হওক বুলি কামনা কৰিছোঁ। তো ভিউয়ার্স, আইজ আমরা আইছলাম ইফজাল ভাইর ঘরো কাম সাথ দেওয়াত। আইয়া ইনো কামুম নাই, কাম সারা মানষে করি লিছইন। আমরা থুড়া গপ সাথ দিছি। কিলা কিতা কাইল যাওয়া অইতো, গাড়ি উলি কিলা নেওয়া অইতো, ওটা। ইফজাল ভাইরে আমরা সারায় অখান কইছি, তুমি ডেইলি নাটকো যাও, নাটক করাত যাও লেট করিয়া, আর কাইল যারা বিয়া করা, যদি লেট করো, বিয়া করতে পারতে না শেষ। মানে অখন সারায় বুঝাইয়া কইছে, কইছে, ঠিক আছে, অইবো, কাইল আমি আগুয়ান, সকাল থাকি রেডি অওয়া আরম্ভ অইযিবো। আর যদি ইফজালে ইনো বিয়া করাত যাইতে লেট করে, হ্যাঁ। তে বকুল আরো কই দিবে। আমরা মানুষ এখন রেডি। আমার আইজ আসলে খুব ফুর্তি লাগের, কিতার লাগি ফুর্তি লাগের যে আজকে আমরা বরাক কণ্ঠ পরিবারর আইজ সদস্যর বিয়া, ইটা ঠিক আছে। আর আমার মনর মাঝে অন্য একটা অনুভব আইছে যে আমি যে একদিন যে ইলা আইমু, যে ও যে নেমহলতা, আমি ইটা স্বপ্নে ভাবছলাম না কুনুদিন। যে আল্লায় খান তো কি আর মিলাইয়া আজকে বরাক কণ্ঠ পরিবারও আজকে থাকার কারণে আজকে ফুর্তি করিয়া যে আমার ছোটো ভাই ইফজালর বিয়া, আমি খুব খুশি ইটা লইয়া। আপনারা দোয়া করবা। আমার পক্ষ থাকি সবর দাওয়াত, হিন থাকি হয়তো হকলে পাইছইন না। বরাক কণ্ঠর ভিউয়ার সারারে আমার পক্ষ থাকি দাওয়াত, কাইল আইবা আর দোয়া দিবা। ও থুড়া আগে দাওয়াত যোগ্য পাইছে না, ও তান বিয়া পর্যন্ত সমঝে রাখিলাও। বিষয় অইলো গিয়া, আমি অসুস্থ খান ঠিক আছে, থুড়া আগে ডাইরেক্টরে কইছইন, অসুস্থ অওয়া থাকাকালীন কিন্তু ও যেন যে মহল যেগু, ই মহল থাকি মানে ঘরো থাকতাম পারছি না, আই গেছি। আর ইফজালর থুড়া আগে পরাধীন অইছইন ও, এন বাদে এখন সিরিয়ালে ইফজালো যার আর কি। তা ইফজালর মুখে দেখরায়নি কি just Colgate smile, cute মানে কইন না নি সুন্দর থাকি অতি সুন্দর স্মাইল দেখো তার মুখো আর কি। দেখিয়া মানে কিতা একটা তার মাঝে ওই যে একটা মানে খুশির লাড্ডু মকই ফুটের আর কি, ফুটুর ফুটুর দেখাইয়া। ই মকই যেটুকু বারোটা মানে বাতাস খাইয়া যেটুকু হিট অইবো, তখন বুঝাইবো যে মকইগু খাইছি বাইতে কতকাল কষ্ট লাগে। এখন আমি অনুরোধ করিয়ার আজকের বিশেষ অতিথি, আজকের অইলা প্রধান অতিথি কওয়া যায়, প্রধান অতিথি আমরার ইফজাল হোসেন মহাশয়রে কিছু কওয়ার লাগি। আসসালামু আলাইকুম, আশা করি আপনারা সব ভালা আছইন। আমি মানে সিঙ্গল মানুষ, সিঙ্গল বলতে আমার বরাক কণ্ঠর বা এমনে আমার ফ্রেন্ড সব আছইন, সবে আমারে হেল্প কররা, তথাপিও মানে ব্যস্ত। আর সবরে আমি নিমন্ত্রণ করা সম্ভব অইছে না। আর সবে দোয়া করবা আমার লাগিয়া, যাতে আমার ইন ফিউচার মানে উজ্জ্বল হয়। ধন্যবাদ। তো ভিউয়ার্স, আস্তে আস্তে আমরার টিম ছোটো অই যার। মানে আজকে থাকি প্রায় 7-8 মাস আগে আছলাম আমরা টিমো পাঁচজন মানুষ, এখন আইজ রাইত পর্যন্ত আমরা চাইরজন, বাট কাইল জোহরর বাদ থাকি আমরা অইযিমু তিনজন। এরপরে ইনশাল্লাহ আমরা তিনজনর টিম বহুত স্ট্রং অইবো। আর আমরার টিমর রাহবর হিসাবে আমরার বাড়ি মামু আছইন। ইনশাল্লাহ আপনাইন্তে আমরার লগে দোয়া করবা যাতে আমরার ফিউচারটা ওরকম যায়। আরো কয়েক বছর বাদে আমরা টার্গেট বাদে অ্যান্টেনা ঘুরাই। মানষে বুঝবা, মানবা না কিতা। এরপরে ইনশাল্লাহ আস্তে আস্তে দেখা যাইবো কুনবায় যাওয়া যায়। আর বরাক কণ্ঠর মাঝে তিন পিস রইছইন, আর বাড়ি মামু লাগাইয়া চাইর পিস। তিন পিস বর্তমানে ক্যামেরার সামনে আছইন, আর বাড়ি মামু ব্যস্ততার কারণে তাইন আইতে পারছইন না। এর বাদে আপনারা কমেন্টে জানাইবা, অ্যান্টেনা কুনবায় ঘুরানি অইতো, বাড়ি মামুর বায়দি না লুকমানর বায়দি না রিয়াজর বায়দি না জাবিরর বায়দি। আশা করি আর নানি 5 বছর আর কোনো বিয়ার ব্লগ পাইতা না আমরা বরাক কণ্ঠর। বালা করি ও ব্লগ দেখিলে। ও ব্লগ দেখিলে। ও ব্লগ বালা করি দেখিলাইন। তো চলো আল্লাহর হাওলা, আজকে রাত্রে পাক্কা অই গেছে। আর ভিডিওটা আমরা এখন ছাড়তাম, আর থোড়া লেট অইবো। আর কালকে পরশু 2 দিন আমরা আর দুইটা ভিডিও আপলোড করমু আফজালর বিয়া উপলক্ষে। যতটা আছে সবটা তুলি ধরার চেষ্টা করমু ইনশাল্লাহ। আপনাইন্তে আমরার লগে দোয়া করবা। আর কালকের ব্লগো দেখা অইবো ইনশাল্লাহ। আসসালামু আলাইকুম।